여러분 오늘 하루 어떠셨어요? 마음이 조금 무거우셨나요? 아니면 조용히 잘 지나가셨어요? 나무는 서둘러 자라지 않고 흔들리면서도 뿌리를 잃지 않는답니다. 그 모습은 마치 우리와 닮아있죠. 강의 물결을 바라보듯 마음속에 일어나는 생각들을 그저 흐르는 물 위에 작은 빛처럼 한번 바라보세요. 붙잡지도 말고 밀어내지도 말고 이런 생각이 있구나. 그저 흘러가게 두는 거예요. 오늘 있었던 작은 실수도 말하지 못한 마음도 물 위에 흘려보내주세요. 오늘도 나에게 고마움을 표현하고 감사한 마음을 가져보는 건 어떨까요?